ม่วน ภิกษุสามเณรเฮาเน้นเอาจิตในจิตเลย เฝ้าสังกัด เฝ้าสังเกตจิตเลย ถ้าเฮาสิเอาหลักที่พาเกิดพาตายเลยนั่นน่ะ ก็คืออวิชชาเป็นปัจจัยบังเกิดสังขาร เนี่ย ความบ่รู้ของเฮาเอง ก็เลยคิดนึกไปในทางที่ว่าปรารถนาความสุข เรียกว่าปุญญาภิสังขาร คือการคิดไปในทางดี คำว่าในทางดีคือทางเข้าข้างกิเลสเจ้าของ ทางปรารถนาสุขนั่นเอง สุขอันเกิดจากรูปรสกลิ่นเสียงนั่นแหละ สุขอันเกิดจากธาตุวัตถุต่างๆ นะ อิมัสมิง สติ อิทัง โหติ นี่ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีการคิดปรุงแต่งในความอยากได้ อยากเป็น จึงคิดไปต่างๆ นานา นั่นแหละ จึงเป็นปัจจัยมาเกิดสังขาร เมื่อคิดยึดติด อยากได้ในความปรารถนาสุขของตนเอง ทุกข์มันบ่ปรารถนา แต่ว่ามันก็มีเรื่องบ่พอใจ หรือเรื่องบ่ถูกใจเกิดขึ้น ปนกันไปในปุญญาภิสังขาร หรือความพอใจเฉพาะสิเอาสุข เอาเฉพาะสุขอย่างเดียว ทุกข์บ่ได้อยากเอา แต่ว่ามันก็ปะปนกันอยู่ในหั้น จึงว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณนะ คำว่าสังขารกับสังขารสาม คือความคิดปรุงแต่งไปในระดับสามอย่างนั่นเอง คนเฮามันปรารถนาความสุข ทุกข์บ่ปรารถนา แต่ว่าก็ต้องมีความกระทบกระทั่งกระเทือนกันคือเก่า นะ จึงว่าอปุญญาภิสังขาร ความไม่พอใจ มันก็เกิดขึ้น นะ ในสองอย่างเป็นปุญญาและอปุญญา มันคิดเข้าข้างตัวเองในความปรารถนาสุข เมื่อมันได้ดังใจตัวเอง มันก็เลยมีความบ่พอใจนำ เลยเอิ้นอปุญ ทั้งสองอย่างนี่เป็นความเข้าใจผิดคิดว่า มันเลยเป็นชื่อว่าเนยชาภิสังขาร เป็นความบ่พอใจในทั้งได้ดังใจอย่างหนึ่ง แต่ว่าบ่ถึงใจก็มีนะ เลยเอิ้นว่าความเข้าใจผิดคิดว่า และมันจึงเป็นปัจจัยบังเกิดวิญญาณ หมายถึงความรู้สึกเป็นตัวรองรับนะ วิญญาณตา หู จมูก ลิ้น กาย ใจ ความพอใจทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกาย แล้วก็รวมลงเลยเอิ้นว่าวิญญาณนี่รองรับความรู้สึก พอใจไม่พอใจ นะ ตัวนี้ แล้วถ้าเฮาสิตัดมันเลย บัดนี้ วิญญาณจึงเป็นปัจจัยให้มาเกิดนามรูป ความคิดก็เป็นนาม เวทนา สัญญา สังขาร วิญญาณก็เป็นนาม ทีนี้เฮาตัดต้นมันเลย ตัดหัวมันเลย คือเฮาฆ่างูเนี่ย ตัดคองูทีเดียว มันก็ตายเบิดโตดอก คือพยายามเฝ้าสังเกตความคิด นามก็หยัง นามก็คือความคิดก็ว่า เวทนา สัญญา สังขาร วิญญาณก็เกิดจากความคิดนี่แหละ ก็ว่า จึงเป็นปัจจัยมันเกิดรูปได้ นี่ รูปอันหมายถึงรูปร่างกายคนเฮานี่แหละ เฮาสิไปเกิดทางใดทางใดก็ต้องอาศัยรูป จิตมีที่ตั้งก็หมายความว่าเฮาไปคิดถึงบุคคล สัตว์ สิ่งของ นี่ คิดถึงนี่ ตัวสังขาร ตัวในมันนี่ คิดถึงคือความคิด คือตัวสังขารนี่ คิดถึง อยากได้รถแบบนั้น อยากได้บ้านแบบนั้น อยากได้นาแบบนี้ อยากได้ทอง อยากได้เงินแบบนี้ นี่ นามรูป เห็นบ่ ความคิดของเฮาไปอาศัยรูปร่างกายในบุคคล สัตว์ สิ่งของก็ว่า นี่แหละ มันจึงเป็นปัจจัยมาเกิดนามรูป ถ้าเฮาไล่ไป อายตนะ ผัสสะ เวทนา ตัณหา อุปาทาน ภพ ชาติ ชรา มรณะ บัดนี้เฮาเฝ้าสังเกตจิตเลย ด้วยอานาปานสตินี่แหละ พยายามคิดถึงลม ระลึกนึกถึงลม อยู่ในลมหายใจเข้ากับลมหายใจออก แล้วเฮาสิเห็นความคิดของเฮา เดี๋ยวก็ โดยความเคยชิน คือสัญญา มันชิน สัญญาก็คือความเคยชินในคิดถึงคนนั้นคนนี้ สัตว์นั้นสัตว์นี้ เรื่องราวต่างๆ นานาสารพัดนะ และเฮ็ดจั่งใดเฮาสิดับสัญญามันได้บัดนี้ ที่จริงอวิชชาตัวเดียวนี่รวมกันแล้ว เป็นอันเดียวกันเบิดปึ๊บทีเดียวเลยนี่ ตัวนั้นแยกการทำงาน เพราะว่าเพิ่นสโลว์ให้เบิ่งซ้าๆ ซื่อๆ ได้ว่า อวิชชาเป็นปัจจัยบังเกิดสังขาร พุ้นมันชาติชรามรณะเหรอ โสกปริเทวทุกข์ พุ้นน่ะ มันไปฮอดพุ้นเลยเด้ ปึ๊บเดียวเป็นก้อนเดียวกันเลยเด้ เป็นเนื้อเดียวกันก้อนเดียวกันเลย แต่นี่เฮาจับดักเอามันเฉพาะตัวความคิดเลย จึงพยายามคิดถึงลม คิดถึงลมก็ต้องอาศัยความรู้สึก มันต้องมีอาการ มันต้องมีความรู้สึก ความรู้สึกหยัง ความรู้สึกที่ลมเข้า เย็นอยู่ในโพรงจมูกเฮานี่แหละ เย็นเข้าออก เย็นเข้าออกอยู่พอส่ำนี้นั่นแหละ แล้วมันก็สิมีอาการหรือความรู้สึกมาเป็นเครื่องยืนยันว่าเป็นผู้สงบ ก็คืออาการปีตินี่เองนะ หมู่ที่สามารถทำได้แบบเต็มมือเต็มเม็ดเต็มหน่วยได้ก็คือหมู่ภิกษุนักบวช เพราะว่าบ่ได้เกี่ยวกับการงานแล้ว บ่ให้ยุ่งการ บ่ให้ยุ่งงานหยังแล้ว คือเฮาสละทางโลกออกมา เฮาสละความหาได้หาดีมีเป็นมาแล้ว แล้วมันเน้นย้ำเอาเฉพาะอยู่กับลมหายใจเจ้าของโลด มันจั่งสิเห็นดอก ถ้าเห็นความคิดว่า จิตในจิต จิตเห็นจิตก็ว่าไป มันเป็นแค่ภาษาเด้ ที่สติกำกับจิตก็ว่าไป คือบ่ให้มันคิดออกจากลม ลมหายใจนี่ อาการปีตินี่ เนี่ย เฮาเฮ็ดอยู่แค่นี้แหละ บ่ต้องไปอิหยังมาก เดี๋ยวมันสิได้จับส้นจับเงื่อนมันได้ดอกนา เว้าทั้งเบิดเว้าได้ เว้าสรุปเลย ฮอดนิพพานก็ได้ แต่ว่าคนที่ไปจำเอา เอาไปคิดเอา นี่ มันสิเอาไปคิดเอา ต้องจั่งซั้น ต้องจั่งซี้ เฮาอยากให้เฮ็ดเอา ทำเอา ให้มันได้ถึงความรู้สึกในตัวของ ให้มันได้ฮอดอาการ ได้อาการ ได้ความรู้สึกในตัวของเจ้าของเอง กาย เวทนา จิต ธรรม ถึงว่าอย่าหนีจากกาย คำว่าอย่าหนีนี่ อย่าคิด อย่าคิดหนีออกจากลมหายใจเข้าออก เมื่อเฮาอยู่กับลมหายใจเข้าออก อาการ ถ้ามันบ่คิดถึงสิ่งอื่นนอกจากตน คำว่าตนนี่คือกาย กายนี่คือลม บัดนี้ ย่นย่อเข้ามา นะ อาการ 32 ของกายมันมีหลาย ก็เลยย่นย่อเข้ามา เอาส่วนที่บ่เป็นรูป เอาส่วนที่เป็นความรู้สึกโลด นามโลด หรือลมโลดนะ เอาส่วนที่เป็นลมโลด ถ้าว่าคิดถึงกระดูก มันยังเป็นรูปกระดูก ผมขนเล็บฟันหนังก็ยังเป็นรูปอยู่ แต่นี่เอาลมเลย บ่ให้มันมีหม่องเกาะรูปใดรูปหนึ่งนะ จึงว่าเอาลมโลด หมู่ภิกษุสามเณรเฮาอยู่กับลมเข้าลมออก อาการปีติเกิดก็แช่มชื่นอยู่แค่นั้นแหละ แต่ส่ำนั้นมันก็ได้แล้วล่ะ คำว่าจิตรู้ตื่นเบิกบานแช่มชื่น หรือปีติปราโมทย์มันก็ได้แล้ว ถ้ามันหนีออกเมื่อไหร่ อาการปีติก็หาย เพราะว่าจิตไปเกาะหม่องอื่นแล้ว ความคิดเฮานั่นแหละ ไปคิดถึงบ้านแล้ว ไปคิดถึงหมูหมาแล้ว ไปคิดถึงเรื่องคนอื่นแล้ว เนี่ย ถ้าเฮากลับเข้ามาลมเมื่อไหร่ อาการปีติก็เกิดขึ้นเมื่อนั้น แล้วเฮาสิเห็นมันเองดอก จิตนี่บ่เป็นของตนเนาะเด้บัดนี้ มันสิจับเงื่อนส้นปลายได้ดอกนา ตัวเองนั่นแหละสิเป็นผู้จับเองดูเอง นั่นแหละจั่งว่าถ้าเฮา คือเฮาฆ่างูล่ะ ตัดหัวมันถิ่มทีเดียว โตมันบ่ต้องตัดก็ได้ ตายเบิด จิตในจิตก็ว่า จิตเห็นจิตก็ว่า จิตเห็นจิตเอิ้นว่าเป็นมรรค นั่นแหละหนทางแห่งพระนิพพานก็เฝ้าสังเกตจิตตัวเอง เมื่อจิตเห็นจิตแล้ว มันก็เป็นผลอยู่ในกันเด้ ความจริงมันนั่นน่ะ แต่เฮาอยู่กับลมแล้ว ทุกข์สุขเกิดบ่ได้เด้นั่นน่ะ เป็นอุเบกขาแล้วเด้นั่นน่ะ มันค่อยสิลึกล้ำเข้าไปเองดอก เนาะ เน้นย้ำหมู่ภิกษุสามเณร เพราะเฮามีเวลา เฮาบ่ได้กังวลกับเวลาทำงาน บ่ายโมงแล้ว สิเลิกงานแล้ว เฮาบ่ได้กังวลกับมัน บ่ได้ไปรับจ้างทางใด บ่ได้ไปหาเงินทางใด บ่ได้ไปปลูกผักปลูกหญ้าทางใด บ่ได้ไปเลี้ยงงัวเลี้ยงควายทางใด บ่ได้ไปยุ่งยากกับการสิไปส่งของหั้นส่งของนี่ อยู่กับลมเข้า อยู่กับลม มันยังจับส้นจับปลายมันได้ดอกนา ความคิดนี่แหละ เฮาสิจับดักเอาจิตในจิตเลย เฝ้าสังเกตจิตโดยอาศัยลมนั่นแหละ เป็นเครื่องเกาะซะก่อน เป็นฐาน อย่าหนีจากฐาน ฐานก็คือลมหายใจเข้าออก นี่เรียกว่า เฮาต้องสมถะ ก็คือสำรวมจิต ให้มันได้ซะก่อน เรียกว่าจิตรวม จิตรวมนี่ก็คือมันบ่คิดไปอย่างอื่นเด้ มันคิดอยู่ในลมนี่แหละ คำว่าจิตรวมก็เลย อันนั้นมันเป็นนิมิตต่างๆ ก็เกิดจากอาการปีติทั้งนั้นแหละ อันแนวจั่งซั้น อันว่าเห็นนั่นเห็นนี่ เป็นนั่นเป็นนี่ อย่าไปสะออนอันนั้น มันบ่ต่างจากฝัน บ่ต่างจากฝันดอก ทั้งว่าให้ คำว่าจิตรวมก็ให้รวมอยู่ในลมเข้าออก เข้าออก เข้าออก อาการปีติเกิดนี่ อาการตัวนี้ ปีติตัวนี้ ความรู้สึกตัวนี้สิเป็นเครื่องยืนยันเฮาเองว่า ตอนนี้เฮาจิตตั้งมั่นแล้ว ตั้งมั่นอยู่ในฐานแล้ว ฐานที่ตั้งแห่งจิต ก็เลยว่า ลมหายใจนี่กับปีตินี่อยู่แค่นี้แหละ เดี๋ยวมันสิเกิดเอาเองในตัวเองดอก มันสิฮู้จักดอก จับส้นจับปลายมันได้เองดอก จั่งว่าเฮาบ่ไปฝึกวิธีอื่น วิธีอื่นมันอ้อมโค้ง ไกล ดีบ่ดีหนีไปเลย ออกจากทางตรงซ้ำ อันนี้เป็นทางตรงเด้ ลมหายใจนี่ อานาปานสตินี่เป็นทางตรงเลย ลัดตรงสู่พระนิพพานเลย ผู้ใดรู้ตัวเองอยู่ในลมหายใจ รู้สึกตัวอยู่แค่กับลมหายใจ แล้วก็มีอาการปีติ ความคิดมันก็แทรกซ้อนขึ้นมาดอก นั่นแหละ ถ้ามันแทรกซ้อนขึ้นมา จับมาซะก่อน หมายถึงดึงมาอยู่กับลมซะก่อน แล้วมันไปอีกอะ ดึงมาก่อน ดึงไป ดึงมา ดึงมา ดึงไป ได้ สิจับส้นจับเงื่อนมันได้เองดอก อ๋อ จิตมีหน้าที่คิด แต่ว่าเฮาจะหนีจากฐาน ความรู้สึกจะหนีออกจากกาย ความรู้สึกนิ่มๆ นวลๆ ก็ว่า หมายถึงเฮาจับเอาอาการปีติเลยก็ได้ เป็นฌาน 2 มีเฉพาะปีติขึ้นมาเลย จิตก็คิดได้คือเก่าล่ะ มันเป็นหน้าที่ของมัน มันก็คิดไป คิดมา คิดมา คิดไป นั่นแหละ เฮาสิจับส้นมันได้เอง ถ้ามันตั้งมั่นดีแล้ว อ๋อ ความคิดเป็นแบบนี้ ไปแบบนี้เอง นี่เลยเอิ้นว่าสติกำกับจิต หรือจิตเห็นจิต บาดนี้ ทีแรกมันก็ดึงกันไปดึงกันมาก่อนน่ะ เริ่มงงซะก่อน เพราะว่าเฮาบ่ได้ชินกับแนวหมู่นี้ ความชินของเฮาตื่นขึ้นปุ๊บ ไปทำงานปั๊บ ถึงผู้นั้นถึงผู้นี้ปั๊บ มีความรู้สึกซังอีนั่นซังอีนี่ คิดฮอดเป็นห่วงผู้นั้น กังวลเรื่องนี้โลด นั่นคือความเคยชิน นั่นแหละคือสัญญาแห่งความเคยชิน แต่นี่เฮาก็ฝึกตั๊ว ฝึกไปฝึกมามันก็ชินได้คือกันล่ะ ชินอยู่กับลมหายใจได้คือกัน ชินรู้เห็นจิตได้คือกัน เห็นความคิดแล่นไปแล่นมาได้คือกัน มันสิคิดเรื่องนั้น ปรุงแต่งเรื่องนั้น แต่ความรู้สึกอยู่ในกาย ทีแรกก็งงแหน่เป็นธรรมดา เฮ็ดไปมา อ๋อ เป็นแบบนี้เอง ก็เลยเป็นปกติ นั่นแหละ มันสิฮู้ ถ้าเฮาฮู้ในตัวเฮาเองแล้ว นอนหลับมันก็ฮู้ดอก แต่ว่าเฮาบ่ฮู้ว่าเฮานอนหลับ นอนหลับก็รู้อยู่ อ้าย กูหลับอยู่นะ หรือว่ากูบ่ได้หลับ กูคือเห็นกูหลับ ว่าไปอีกเด้ นั่นแหละ เป็นธรรมดา เริ่มต้น เป็นแรกๆ ในระยะเดือน 2 เดือนนี่ ก็สิยังงงตัวเองอยู่หั่นแหละ ว่าของบ่เคยเป็น ว่ามันคือโกนก็ฮู้จัก หายใจเข้าออกก็ฮู้จัก ทั้งๆ ที่นอนหลับ ว่าเด้ หรือว่ากูบ่หลับ หรือว่ากูหลับ หรือว่ากูเป็นประสาท ว่าไปหั่นเด้บาดนี้ มันสิสลับกันดอกกับความจื่อหยังบ่ได้นั่น บางทีก็โจโลอยู่ คิดซื่อคนก็คิดบ่ออก เห็นหน้าอยู่นี่ก็คิดซื่อบ่ออกเด้ บาดมันเป็น นั่นแหละ มันเป็นธรรมดา แต่ว่าเฮาบ่ต้องไปหาคำตอบคำถามอิหยังกับมันดอก อยู่กับลมโลด เดี๋ยวมันสิเข้าสู่โหมดปกติเอง เป็นธรรมดาเลย แนวหมู่นี้ โหมดปกติคือ มันก็จื่อได้เบิดทุกอย่างคือเก่านั่นแหละ แต่ว่าบ่ได้เป็นไปว่าอยากให้มันเป็นแบบนั้นแบบนี้นะ จั่งว่าเฝ้าสังเกตจิตเลย เฮาเอาตัวเดียวนี่โลด โดยอาศัยลมเราเป็นตัวสังเกต ความคิดนั่นแหละ จิตก็เลยเฝ้าสังเกตความคิด บ่ให้มันคิดไปทางอื่น ให้มันคิดถึงแต่ลม รู้สึกตัวอยู่กับลมเข้าลมออก ก็ไปมา ปีติก็เกิดเนี่ย อยู่แค่นี้ ถ้าอาการนี้หาย เอ้า เมื่อกี้กูคิดถึงไผวะ นะ ดึงมา อ๋อ แบบนี้นี่เอง ก็ดึงไปดึงมา ดึงมาดึงไป เดี๋ยวก็อยู่เองนะ บ่ต้องไปหาวิธีใด ให้ทุกคนมั่นใจได้โลดว่า คน อานิสงส์ สิ่งที่เฮาพึงทำได้ แล้วก็อานิสงส์ที่ว่าได้นี่ ถ้าเฮาเพ่นเพียรภาวนาอยู่ในเฉพาะตัวเฮาเอง ได้อรหันตผลในขณะมีชีวิตอยู่ เรียกว่าทิฏฐธรรม เวทนียธรรม ละได้ทั้งเบิดเลย เวทะนี่หมายถึงความรู้สึกทั้งสามหายไป เพราะปราศจากความคิด ความรู้สึกโดยสุขโดยทุกข์โดยอุเบกขาก็ช่าง มันจะไหลเข้าไปสู่การสังขารุเปกขญาณ หมายถึงเห็นความคิดแยกของมันเองดอก อย่าเพิ่งไปคิดแยก ถ้าแยกว่าคิดนี่มันต้องแม่น แต่คิดว่าแยกนี่ถ้าได้แม่น แยกนี่มันสิเว้าคำ มันเป็นคำเว้ามาบ่ได้ดอก มีแต่อัน คนที่เห็นนั่นมีแต่อุปมาอุปไมยหรือเปรียบเทียบซื่อๆดอก เอ้า กายก็อย่างหนึ่งเนาะ ความคิดก็อย่างหนึ่งเนาะ รู้ก็อย่างหนึ่งเนาะ นี่ มันสิอยู่ของมันเองแบบนี้ดอก เราเฮ็ดไป ส่วนนั้นพวกอัน มีการมีงาน มีความรับผิดชอบอยู่ก็เฮ็ดมั่งบ่เฮ็ดมั่ง เดี๋ยวมันก็ค่อยสั่งสมของมันเอง ส่วนพวกบ่มีการมีงานแล้วเร่งเอาแต่เจ้าของโลด ทำงานก็รู้ลม ย่างไปก็รู้ลม บ่รู้แต่ลมอย่างเดียว มีปีติเกิดพร้อม บางคนก็ตัดลมไปแล้ว เอาอาการปีตินั่นแหละ เป็นวิหารธรรม เป็นเครื่องอยู่ เป็นอาหารใจ เป็นอาหาร เป็นความรู้สึก ก็ว่า เนี่ย จักสิว่าไปแนวใดล่ะ คือพยายามหาคำเว้าที่ง่าย และให้ทุกคนเข้าถึงความรู้สึกนี้ได้ ศัพท์มันบ่ต้องไปงงมันดอก ถ้าเฮาเพ่งเพียรภาวนาอยู่ในลมหายใจออก ได้อรหันตผลในมีชีวิตอยู่ ถึงแม้นว่าสิบ่ได้ตอน ได้ขณะใจขาด ก่อนที่จะใจขาดเพียงเสี้ยววินาที ฉะนั้นทุกคนขอให้มั่นใจว่า ตายในลมหายใจ ตายในลมหายใจ ถ้าบ่ได้ในขณะที่ใจสิขาด พึงได้เข้าสู่อนาคามีเด้อ อนาคามีแปลว่าผู้ไม่กลับมาเกิดอีกเด้ บ่แม่นอาคามีเด้ อนาเด้นี่ อาคาคือยังกลับมาอีก อนาคานี่แปลว่าไม่กลับมาเกิดบนโลกมนุษย์นี้อีก นี่แหละ มันสิฮู้จักหยังบ่ฮู้จักหยังก็ซ่างดอกนา ซึ่งลึงอยู่ในลมโลด คนเฮาบาดสิตายใจสิขาด มันสิกลับมาลมเบิดนั่นแหละ ได้เป็นฟึดฟาดฮึดฮัดฮึดฮัดเอง แต่ถ้าฝึกจิตแล้ว มันสิบ่หวั่นไหวหยังนะ มันสิบ่หวั่นไหวหยัง ดีบ่ดีตายบ่ฮู้เมื่อ ร่างกายเจ็บหรือปวดบ่รู้ซ้ำ มันไปแล้ว พุ้นไปว่างอยู่อย่างใดอย่างหนึ่งนั่นล่ะ แล้วจั่งว่าให้ทุกคนมั่นใจในอานาปานสติ คือลมหายใจเข้าออกนั่นแหละ เป็นที่ตั้ง เป็นฐาน อย่าหนีจากฐาน ฐานคือลม ต่อมาก็ปีติ ปีตินี่เป็นเครื่องอยู่ของเฮา ผู้ยังมีชีวิตอยู่ ก็เลยว่าเอาปีติน่ะเป็นอาหาร หมู่พรหมทั้งหลายกินอาการปีติเด้อ กินปีติเด้อเป็นอาหาร หมู่พรหมทั้งหลาย นั่นแหละ เฮ็ดไปเถอะ ยังบ่นั่นนี่ได้ อย่างน้อยเฮาก็ค้างไว้ตั้งพรหมก็ได้ตั๊ว ยังบ่บรรลุหยัง บามันหังมีแหม โสดา สกิทาคา อนาคา มีอยู่ในนี่แหละนา เพราะความรู้นี่ หมายถึงแนวทางที่สั่งสอนที่บอกอยู่เดี๋ยวนี้ มันแปน มันแจ้ง มันบ่ต้องไปแปลอีกแล้ว พวกเจ้าฟังอยู่นี่บ่ต้องแปลหยังเลย บ่จักบาลีจักโตก็ได้นะ ฟังไปเรื่อย ฟังไปเรื่อย บ่หาแต่แปล เข้าใจดีแล้ว เหลือแต่กูเฮ็ดเอา เข้าใจดีแล้วว่าทุกอย่างเกิดดับ เข้าใจดีแล้ว ยังแต่กูสิอยู่กับลมได้บ่ นี่เท่านี้หนึ่งเด้บาดนี้ เอา พอ